นี่คือเป็นใบหูเสือพี่น้องนี่ ใบหูเสือ ไผก็คือสิรู้จักเนาะ อันใบหูเสือนี่ บางคนจะสิเคยได้กินกับตำบักหุ่งได้ มันเป็นเย็นๆ เด้ ใบหูเสือนี่ แต่เวลาเฮาตำบักหุ่งนี่ก็กิน ไปขูดไปกินแซ่บได้ อันใบหูเสือนี่ แต่เพิ่นมีสรรพคุณอันหนึ่งได้พี่น้องเอ้ย สรรพคุณเพิ่นไปแก้ท้องอืดได้ ท้องอืดเด็กน้อยเกิดใหม่ ว่าง่ายๆ เด็กน้อยเกิดใหม่นี่ เพิ่นอยากฮ้องงอแงได้ เพิ่นอยากไห้ เด็กน้อยเกิดได้ 2-3 เดือน ให้เอาใบหูเสือนี่ละไปหยีไปทาท้องได้นี่ เพิ่นสิดี เพิ่นสิไข้ขึ้นได้ อันเพิ่นเสียดท้องนิ่งท้องเนาะ อันนี้สรรพคุณของใบหูเสืออันนี้ เพราะผู้ข้าเคยลองมาได้ เคยใช้มาแล้ว ว่าง่ายนี่ สมัยลูกยังน้อยก็เอาใบหูเสือนี่แหละมาทาท้องเพิ่น ไผมีอาการยื่งท้องเสียดท้องก็นี่ละ ใบหูเสือนี่ละ นี่ แนวแก้เพิ่นได้ นี่ แก้ได้จะได้อันใบหูเสือนี่ เด็กน้อยเกิดใหม่ มันงอแง มันฮ้อง มันไห้ก็อันนี้ล่ะ ไผยื่งท้องเสียดท้องก็ใบหูเสือนี่พอแก้ได้จ้ะพี่น้องเอ้ยนี่ ลูกหลานผู้ใดได้เกิดใหม่ 2-3 เดือนนี่ อย่าลืมได้เอาไปทาท้องเพิ่น เนี่ย เพิ่นไห้ข้ามคืน ว่าง่ายนี่ ใบหูเสือนี่ ไผเห็นคลิปปลาทองคำพาชมก็เอาไปใช้ลองเบิ่งเด้อพี่น้องเด้อ ว่ามันดีหรือบ่ดี หากเด็กน้อยไห้ข้ามคืน เด็กน้อยเกิดได้ 2-3 เดือนนี่ละ เอาไปทาท้องเพิ่น เพิ่นยื่งท้องเนาะ นี่ก็สิไข้ได้ สิดีขึ้นได้ ไผก็คือสิรู้จักเนาะ ใบหูเสือนี่ นี่คือใบหูเสือ ใบหูเสือนี่ มันสิมีอาการเย็นๆ เฮาหย่ำเบิ่งก็รู้จักได้นี่ หย่ำเบิ่งก็ ใบมันหนาเติบอยู่นะ หย่ำเบิ่งเป็นเย็นๆ เป็นเซ่ๆ ได้ นี่ เป็นเซ่ๆ เย็นๆ ได้ อันใบหูเสือนี่ เพราะว่ามันสรรพคุณมันก็ดี ดีคือว่านี่ละ อันแก้ยื่งท้องพี่น้องนี่ เสียดท้องยื่งท้อง สำหรับเด็กน้อยได้ เด็กน้อยเกิดใหม่ บ่แม่นเอามากินได้ เอามาหยีมาทา มาทาท้องเด็กน้อย ยามเพิ่นไห้ข้ามคืน ว่าง่ายนี่ เอานี่ละมาทาท้องเด็กน้อย บรรเทาเพิ่นท้องอืดได้ เพิ่นมีอาการท้องอืด ก็อย่าลืมเอาใบหูเสือเนี่ยมาทาท้องเด็กน้อยพี่น้องนี่ บ่ได้ให้กินได้ นี่ เอามาทาซื่อๆ นี่คือสรรพคุณของใบหูเสือได้ แก้ท้องอืดพี่น้อง ผู้ข้าปลาทองคำพาชมมื้อนี้ เอาสิ่งดีๆ มาบอกเพื่อนๆ ผู้ติดตาม ว่าใบหูเสือนี่มีสรรพคุณแก้ท้องอืดของเด็กน้อยได้ นี่เนี่ยคือสรรพคุณของใบหูเสือ